บกับช่องสาบันฮีแชนแนลค่ะ มื้อนี้สาบันฮีก็ได้ไปเก็บเห็ดเผาะนะคะเนาะ พี่น้องค่ะ ได้มาแล้วค่ะ ว่าสิทำการล้างเนาะค่ะพี่น้อง ว่าจะทำการล้างค่ะ พี่น้อง ฉีดสายน้ำใส่เพิ่นค่ะ ล้างขี้ดินออกซะก่อนนะคะเนาะ เพิ่นสิทำการขูดเนื้อนี่ออกค่ะ ล้างนี่ซะก่อน เพิ่นเซาะออกคักๆ เนาะ มันจั่งบ่สกปรกเนาะค่ะ นะ เด้อค่ะ เพิ่นสิมาล้างเห็ดซอยพี่น้องค่ะ ฝีมือนางเอกไปเก็บป่าชุมชนมาพี่น้องค่ะ เห็ดดอก ไอ้เห็ดผึ้งแดงบ่ทันออกค่ะ มื้อนี้ไปเก็บเห็ดเผาะก่อน เก็บเห็ดเผาะก่อนค่ะ ฉีดล้างซะก่อนนะพี่น้อง อ่ะ ล้างปุ๋ยอันนี้มันออก อ่ะ วันนี้คือทำการแช่ใส่หม้อค่ะ แช่ใส่หม้อแล้วก็ไปล้างออกดีๆ เนาะพี่น้อง อ่ะ เวลาฉีดก่อน ตอนนี้ล้างรอบๆ ให้สะอาดก่อน แล้วเราค่อยเอาไปล้างขูด ขูดเป็นเยื่อเป็นเยื่อออกค่ะพี่น้อง เยื่อเนี่ยนะคะ ค่อยออกนะพี่น้อง ค่ะ ขออนุญาตกันนะคะ นี่ดีๆ ก่อน ลูกน้อยๆ ก็มีเด้อพี่น้อง ลูกแอ่มันค่ะ ใส่ดอกน้อยดอกใหญ่สับกันนะคะเนาะ ใส่กับน้าค่ะ นี่ใส่หลายคนอยู่ ใส่กันสี่ห้าคนพี่น้องค่ะ ก็เลย เดี๋ยวมันก็สิถ่ายคลิปไปเก็บเห็ดเนาะพี่น้อง มาฝากพี่ฝากน้องให้เบิ่งค่ะ เวลาว่าเก็บเห็ดเผาะเป็นแนวใดค่ะ เปิดทูทีเด้อพี่น้อง เพราะว่าฝนเกิดขึ้นแล้วค่ะ เห็ดจะเก็บง่ายค่ะ เห็ดเผาะฝ้าย เป็นเห็ดเผาะฝ้ายเด้อพี่น้อง มันไม่ใช่เห็ดเผาะหนังค่ะ เห็ดเผาะฝ้ายค่ะ สิแกงกินมื้อแลงเลยพี่น้องค่ะ ค่ะ สาวบันฮีขออนุญาตล้างใส่หม้อก่อนเด้อพี่น้องเด้อค่ะ จั่งพบพ้อกันในคลิปต่อไปนะคะ สำหรับคลิปนี้ก็ขอจบลงไว้เพียงเท่านี้นะคะ ก็อย่าลืมกดไลค์ กดแชร์ กดคอมเมนต์ กดกระดิ่งด้วยจ้าเด้อ สวัสดีจ้า